నమస్తే, నేను మీ కేఎస్ నాయుడు. కేఎస్ నేను సైతం ప్రశ్నిస్తా యూట్యూబ్ ఛానల్ స్వాగతం. ఇప్పుడున్నటువంటి పరిస్థితుల్లో అందరికీ కావాల్సింది ఏంటంటే, ఆంధ్ర రాష్ట్రంలో జరుగుతున్నటువంటి మంచి కానీ చెడు కానీ, ప్రజలు పడుతున్నటువంటి కష్టాలు కానీ నష్టాలు కానీ, అధిక ధరలు, ఈ ఆడపిల్లల మీద జరిగే అఘాయిత్యాలు, లేకపోతే హత్యలు, దోపిడీలు, ఇవి కాదు. ఎంతసేపటికి ఇంట్లో ఏం జరుగుతూ ఉంది, ఆస్తి తగాదాలు, వాడికి ఏమైంది, వీడికి ఏమైంది, అదే ఇల్లీగల్ అఫైర్స్, వీటికి సంబంధించి గంటలు గంటలు డిబేట్స్ పెడుతున్నారే తప్ప వాస్తవంగా ఆంధ్ర రాష్ట్రంలో పరిపాలన ఎలా ఉంది, తర్వాత ప్రభుత్వం ఎలాంటి పాలసీలను ఇంప్లిమెంట్ చేస్తుంది, అవి ఎప్పుడు ఇంప్లిమెంట్ అవుతున్నాయి అనే విషయాలు, ప్రభుత్వం తీసుకున్నటువంటి నిర్ణయాలు మాత్రం గాలి కుదిలేస్తున్నారు. అనవసరమైనటువంటి చెత్త చెదారం మాత్రం డిబేట్లు పెడుతున్నారు. మీ విజ్ఞతకే వదిలేస్తున్నారు.